안녕하세요. 오늘은 동물의 숲을 해볼 겁니다. 이드님 안녕구리. 여러분 나가겠습니다. 여러분 오늘 바닷가에 갈 건데요. 맞다, 이거 안 했다. 하려면 물안경 어디 갔지? 여기 있었나? 여기 있었다. 여러분 바닷가에서 뭐가 있는지 잘 보세요. 오, 멍게를 잡았습니다. 이제부터 진입 금지네요.
여러분, 제 박물관을 소개해드리죠. 제 박물관이에요. 왔다. 또 잠이 들었네요. 원래 부엉이는 야행성이니까요. 아닌가요? 제가 기증한 나비는 어디에 있을까요? 깜짝 놀란 거 있어. 그거 어디 있지? 우와. 저기 메뚜기다. 메뚜기 아니야? 잠시만요. 제 집을 소개해드리죠. 이번엔
그냥 집으로 갈게요. 제가. 아이고야. 잠깐만요. 친구 집에 잠깐 놀러 갈게요. 이거 제 집 아니에요. 친구 집이에요. 잠깐만요. 무슨 거 있는 거야? 아, 저게 있구나. 전 이런 게 있거든요. 말미잘 2개 있네? 여행권. 잠깐만. 잠깐 제 집에, 이제 진짜로 제 집에 갈 거예요. 제 집은요. 이거 아까 제가 떨어뜨린 벌집 같은데요. 한 번 더 해볼까? 한 번 더 쏘면 죽는 거예요. 빠바밤. 내 집. 짠. 뭐야? 바퀴벌레 죽여! 저희 집은 그냥 아쿠아리움 아니에요? 이렇게 생길 거예요. 맞아. 잠깐. 성게 만지면 죽어! 안 죽네요.